น้องมาจูนลงแน่ดอยปากกาซูการ์ฟรีเนี่ยมีนจำนวนตึงนมแอมก็อาจเปิลกำลังบานปากกาเลือกไปเพสยะเปิลกำลังเฟรนซียูกอดงานช่างยำมวยบานประหยัดไปช่างด้วยกรุ all and one เพสยะโปคาริสเวทพร้อมในสกปรกละอ้อชิมมวยไอจังโปคาริสเวทบูลดักมีโกโกเรรูชิซังนเผลอช่างโดยเฉพาะในไอโบมาเลื่อนจึงจะรลงสะอาดขมิ้นสนามเปรตด้วยกรุช่วยดับกระอักอวดเพิ่งลิงระบบโคเนี่ยมันพาเธอบ้านเนี่ยจะค้างเลยสมบัติรกกับเชียดยกเนี่ยมาด้ามกับเธอบ้านคนนี้เลยដោយយកគ្នាមកដាក់គុកមានសេរីសិទ្ធសួរអត់គ្មានសេរីភាពមិនដែលឃើញចេះស្រោចទឹកដូចម៉េចអញបានទាំងបានអើមកក្បាលមកបោយស្អប់ពេកអីហើយឆ្ងល់ណាស់មើលនេះមើលចោះព័ត៌មានអ្នកតាចាស់អាយុ95ចង់បាន18ធ្វើប្រពន្ធហើយអត់អត់មានប្រយោគរូបឯងខ្លួនឯងរត់រួយឯងកំឡុងឆ្ងល់ដែរយីឆ្ងល់ណាស់លោកអើយយ៉ាប់ណាស់អើអើចូលកោកូនមែនទេអីម៉េចអញលេងគេប៉ណ្ណឹងឡានអីព្រះព្រះអើយតាអូយអញប៉ណ្ណឹងប៉ណ្ណឹងអត់ដឹងអីយកខ្លួនឯងទូតាមអញអត់ខាញ់ណែកូនកូនអីបានឃើញតាមិញលុះប្រឡឹងដូចម៉ែហ្នឹងណាអញញ៉ាំមើលហើយញ៉ាំងាប់ហ្គេមញ៉ាំបាត់មកអត់មានតាលោកមកមកបំផ្លាញអញអញមិញត្រូវធ្លាក់ដល់ហ្នឹងអញឈ្នះទៀតវាមកបញ្ញាអញអញចាញ់គេងាប់ដល់បានគេលេងហ្គេមគេប្រើតែដៃសោះហ្នឹងណាទៅអៀងទៅទៅទៅខ្លួនអាណាដឹងមើលវាផ្លោបត់វាបត់តាមអញចាំលេងហ្គេមចឹងហ្នឹងកូនមិនមែនដូចក្មេងទេអុយតាមើលអញត្រូវនិយាយណាមនុស្ស3 4នាក់សោះហើយគ្មានណានិយាយដល់អាណានេះអញបើអើឯងអត់និយាយផងឲ្យគេនិយាយនរអូននេះអង្គុយលេងតែហ្គេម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 ឲ្យធ្វើអីចាស់មិនរៀនមិនសូនទេធានាទេមិនរៀនភ្លេចហើយជាតែអពៅនេះខ្ញុំរៀនហើយតើតារៀនហើយរៀនហើយអញទាន់សួរឯងឯងតែអញសួរថាពិភពលោកកើតថ្ងៃណាមួយម៉ាត់ដែរតែស្អីរួចឯងតាឲ្យមិនសួរកូនខ្ញុំសួរតែវិញពិភពលោកកើតថ្ងៃណាចាស់អញវាមិនដឹងខ្ញុំក៏មិនដឹងដែរអញមានតែរៀនណាអញចាស់ណាចង់សួរក្មេងនេះខ្ញុំរៀនតន់ដល់ផងសំណួរតាអញបាអាឆ្លើយសួរគាត់គាត់សួរភពលោកកើតថ្ងៃណាប៉ណ្ណឹងអត់ដឹងទេសារស្អីមកបាអូយបើខ្ញុំនៅក្មេងៗមិនដឹងអញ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 ឲ្យលុយទៅរៀនអស់ចាស់ណាទាំងទាំងកូនទាំងម៉ែណាតែឲ្យអញណាគាត់ណាពិភពលោកកើតថ្ងៃណាក៏ឆ្លើយមិនរួចដែរចៅអញដឹងកើតថ្ងៃណាចុះអើអត់ឆ្លើយម៉ាត់អញក៏អស់ចិត្តដែរឆ្លើយទៅកូនថ្ងៃណាតាខ្ញុំមិនដឹងតាអញប្រាប់ហ่ะអញប្រាប់ទាំងកូនទាំងចៅឲ្យជួយប្រាប់តតគ្នាផងណាពិភពលោកកើតថ្ងៃ1ខែ1ឆ្នាំទី1ហ្នឹងហើយហើយចាំមានអីមុនមួយទៀតអូអូថាយកជួនទេកូនណាហើយទៅលេងហ្គេមចឹងចឹងគេមេរៀនអត់គិតរៀនទេលេងហ្គេមហ្គេមហ្គេមកូននោះក៏ហ្គេមចៅនេះក៏ហ្គេមមើលហើយតើវាយចាំមកឈ្នះគេអានេះខ្ញុំវាយមិនហើយមើលអានោះកាប់ងាប់លើហើយអញចាំបាច់ឆៃលឺលឺម៉េះឆ្វេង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 អើអូកូននេះធំតាធំតែខ្លាចអីវាក៏ធំហ្នឹងអើអើអើនេះគវីគវីខ្លួនមកឆាលមើលមកឆាលទេបាត់បាត់ញ៉ាំអើហ្នឹងលូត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 មកមានសល់ទេកណ្ហោះខ្ញុំហោះវិញតាខ្ញុំហោះវិញចុះហើយខ្ញុំយកមកមិនសមមិនសមអាហ្នឹងមិនសមតាហ្នឹងឈាមអើឈាមដល់សមដល់យកដល់តែគេឲ្យយកទៅឪស្គាល់ផងសមមិនឈាមមិនអើអើហ្នឹងអូនតនេតនេអត់លក់ដោទេកូននឹងបីតែមនុស្សហ្នឹងមិនចេះរាប់អានគេមិនចេះត្រូវគេធំធេងបាយតាអូនឲ្យធំប៉ុណ្ណាឲ្យអាស្រ័យផ្កាយដែរតណាហ៎អាចែកខែបាច់ក្បាលឲ្យទៅស្រុកមួយឆ្នាំហ៎មានណាទៅលេងមួយថ្ងៃចុំចុះឲ្យមកឯមនេះមកមើលបងបានកុំអត់ពាក់នេះមើលអញមិនសមក្បាលទេមើលចុងថ្ងៃមុនឃើញរូបថតគេថតឲ្យពុនអញមើលមកឆៃឆៃកមកប្រចាំឆៃកឃើញក្បាលបែកអាយះយាយថាឲ្យតែថ្ងៃណាថ្ងៃណា
Ê, đằng ngày má đằng muốn nó mà dễ. Mà có thoát lên đó. Thoát lên mày. Có thoát lên, có thoát nhóm thơ chân xăm. Ê, anh ấy mến ấy. Thoát không có ba là dễ, anh không có ba là dễ chim là ham mà. Không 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 biết tao phó, ai bốn anh mơ. Anh cũng phô ra, cũng đâu xin phô ra. Có ba là dễ, bà nào anh ấy thoát lên, ta tức xa râu, có thoát lên cái thang nhóm thơ chân xăm. Lên, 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 lên. Đó ngày có thoát lên. Trùm. Ô, anh xong xài á. Anh xài rừng nâng mến ấy. Mom ala ala ai tụt ta bom phlet mà. Ở tới con ham con ham ao chôl tê. Sum chôl mà phlet lâu ổn ai vô khu sa bong mư lơ tê bong ổn ai mên kamrak krak bong chong đăng hại phol ai chbas tha vi vi thay. Ka ba lại bai ọt. ọt nưng ọt ọt nưng ai. Ka ba bai chong mên anh bai. Mơ mên ai. Ala chôl phlet ổn pơ rơ. Pu su mà mắt đấy anh lên su. Mơ. Tớ nhìn tớ sum pu mình mà. Anh bạch sum tê ai kamai có đăng ta đăng ngộp ngọ. Chôl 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 chôl. Ừ chôl ổn chôl chôl chôl. Ăn đấy mà cái năng. Ờ chỗ cười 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 cười. Ê. Lại ngục. Tục tụ sắt tân à phâu. Thầy vô thầy hả lâu. Thầy mày ai khơi vừa mà sảng căng mục khum mà bắt được khơi lòng chứ. Thầy bóng ăn thầy. Khum khơi khơi căng dây lên chanh mơ ba vi. Ê. Bài tha sảng căng hả? Viên nâu à, viên nâu à. Viên nâu nâu. Nhưng mà chỗ đó đi. Ai muốn được ai ta tí tư. Ta căng lâu ơi. Ê. chút mốc con à. Ta ơi anh sạch sạch chim sọt đây. Viên nữa luôn. Thì miên bôi đi. Thì cái mền tên mền tên à. Miên được ấy phụ. Nè sao anh mốc anh mà ngày muốn được mạch ấy chia. Miên tê miên bay nó nhưng miên bay ấy tê. Cái này cái này. Ất mền rồi. Ôi anh cành bao kia. Tăng ruo. Kiên. Anh còn che chưa cho cái chúng ta phải lấn ấy nè. Lúc đó anh mới tiếp ơi. Chứ chứ bố lúc trong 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 đang rึก cái kê, mới rึก cái kê lần. Ôn ơi, pro ta ổn anh nưng ấy. Ai chứ chúng ta là vượt tuần ổn phơ ngay vẫn đắng à. Pro ta ổn anh nưng đó là lâu đó sải tuần chánh kê. Anh ta phơ ngay vẫn đắng à. Mơ mơ thư mau វិញ thư mau វិញ mơ. Như ổng thay. Tụng tới ắt mau វិញ chứ. Anh ta phơ ngay mạch ấy. Ê chong chong cha nưng ngọt. Viên nơi ruột tê. Sắp đi nào nè, anh mà. Nhưng ruột ta tại chứ mơ nè. Nè. Ơ chi ạ. Chi ạ. Ơ. Ai ai prap vi ai prap apa. Sa ta khmuoy ai na ban ma kru sa ming ba ma. Oh rapuan. Ming ye trou chanh bauk ne ming khmuoy ai ne. Pu khmuoy ai ne. Yo khsae ko ma pracham ma yo luy pi ming tau. Ngai nang ku ngai da ta apdai ming an nau hai. Ta ko an nau dai. Hai ko ma yum srai rai tul hai kan tu sap ma ma oy me. Mo oy me. Khoy aun ai nang. Khoy aun ai na pong smok ba ka. Ba chiem ma hai ma ham. Ming yum ke ming me ming yum ming ming yum ma nak khmuoy ai nang. Hay lớn ngoài anh ở đây kì. Mình hãy nâng thọc tiệm bất à. Thả hãy nâng lan bốc so thằng hai chuyện rất ọt miên lươi từ mơ tê. Lan vô rụt thọt đại anh thọt nâng á. Rụt thọt đại thọt nâng á. Vô máu chạy lươi nghe bà quân bóng á. Vô mời một bằng hai. Phải quân bóng bằng áo á. Đại bà anh. Tập thì hãy bách bác anh sẵn căng mơ hôn á. Thưa anh khó phá bất anh toàn chưa mềm tế nè nè. Nhưng vô lời vô. À rụp đại nhóm bách bác rùm à. Cái nạn ạc ni son đi nữa nhôm quát ở nhôm thoát lên tí ừ ba thoát lên quát vô à đập rùm băng phê đó mà rùm hay quật bạt tạ đây cái chiêm chiêm đấy tật rô ta chẳng có thà nhôm thơ chẳng xăm ba ô chẳng là nãy xong rùm bao bao một phần bóng ọt tê nhở bạn thằng một thằng thoát lên cái thằng thoát lên tí thoát lên đó thoát vô bao một phần phần bóng này ọt tê thoát lên cái bờ một đầu dùng tập phun ra thôi là ham bom mà anh ọt khơi hai tục phun ơi hai tha ở đây đây bong ở đây khi nhom ban đầu tiên nè anh khi nhom chọn lui nè anh săn mau tại bữa nay anh mình chưa tết nè nhom phải trắng sải co trắng sải co ô nói sải co sâu tầm mía sải co cả lấy ấy à là bốt nam đấy cả đa tinh mía mềm tên phạm trí hay cái sải co cả lấy phạm trí mà ở phun bong đấy khi nhom mất đăng tha cả lấy hay đâu tiêu mà tiêu vẫn tiêu sải co mềm tên bong ở rập nhưng mà đăng thì bong đăng thì ở đăng nhom ăn bẹp bong đây từng o nhom quan hà áp bẹp đã quật thọt nó quật tha vô rụp nó vô máu ปลายตะกรอยเลงเต้อะไรเนี่ยปลายแล้วนายปลายนะเรื่องราวนี่มีแต่การชงัดบ้านนี่นี่เอามีแต่การชงัดบ้านนี่จะร้อยเก็บปุ๋ยยัยตาจะชวนไมโครอันจะชวนไมโครมุ้ยไทยอันตาอันนอนนี่ต้องคำสอนไอ้โจรุ่นผักกาหน้าให้กับมอดนะกับมอดมาเออบองยอปอมเมนนี่แต่ปรับปูจากสังกัดแล้วก็จูอันตรากรมจะมุ้ยมันกระดิ่งบอลเยอะอ่ะครื่นเฮ้ยไอ้มีเวียมมอดอันนั้นดังเอาไปหมดเต้าว่ะแกดังอัดมาวันพออัดมาเต้อัดมาหมองไอ้บ่ไอ้ตึงงั้นไอ้อัดมาวันอยู่มาดอกที่ให้อัดมามาจิตนิยายเรื่องเอ้ไอ้นั่งแล้วจะพูดแล้วยมเต้าพวกก็มีเคยนะพวกนั้นพวกนี้ยูมึงก็มาเปียกปอนมายมดังให้ดังให้ก็ดังแล้วมาสมัยก็ดังเท่าไหนโจทย์เท่าเบาเนื้อ
ตอนนั้นนั่งกดทายบ้านบ้านบ้านปั๊บอดอ้อยปั๊บยังไม่ตั้งเก็บไม่ตั้งกระโจนยังไงขโมยไอ้เมาส์เนี่ยฮัลโหลโอ้ยเอาแต่แผลพอกับไรทำไมเมาเล่นตะเบี้ยตะล้วนนะไปเซอร์เพิ่มอีกไรนั่งจับเป้าไงอันเคยกิจจะโอ้จุ่มตัดอดมูช่างไงอ่ะละใบนั่งช่างไงอดตาตอนพระใดอดน้อยดูสกุลจังบ้านนั่งยังจะได้ละท้องเตี๊ยบแม่ด้วยไปอยู่ไอ้เจ้ารอสีอักกันช่างอะไรกางเงี้ยใส่ตาเตียงนั่งฮะจู๊ดแต่เล่นก้อนมาเพลินนั่งมึงโอ้ไอ้เมาไปสลายมันนึกอันไหนแต่เล่นจากเก้ยมนึกมันเมาเนอะนึกมันเมาเนอะไอ้เมาจังเก้มันสังสังมาเนี่ยมาเนี่ยมาเนี่ยมาเลือกอันแผลใส่แต่สก๊อตจำเป้อันให้จำไอ้เมาอ่ะแม่ไปยำเมาไหมจะจะเอายำเตลเลนยำเพลทยำนึกมันยำเป็ดยำเมาเตลบักนึกอันเต้โจ๊กเตี้ยมาอันมีเรื่องสู้โจ๊กเตี้ยมาน้องมาจูนลงแน่ดอยปากกาซูการ์ฟรีเนี่ยเมียนชมือถึงนมแอมก็อาจเปิดกำลังบานบากะเลือกไปเพสยะเปิลกำลังเฟรนซียูกอดฉงานฉงานยำมวยบานประยอยไปฉงานด้วยกรุ All and One เพสยะโปคาริสเวทผลในสุขภาพละอ้อชิมมวยไอจังโปคาริสเวทบูลดักมีโกโกเรรูชิซันมอนผลฉงานโดยแม้มีอาจโบกบานเลื่อนจึงจะรุนลงสะอาดขมิ้นสนามเปรตโดยกรุช่วยดับกระอักบวมเพิ่งลิงระบบโฟเนียอ่านซ้อมเรื่องอ่านไอ้นึ่งไอ้ซ้อมเรื่องนะเฮ้ยมอเตอร์ทันชมดอกเสียยังไอ้นอนนี่ดอกเสียยังพี่ใหญ่มาไปนะหายจังโก้ก็ใหญ่เองได้มาสิชอบจงไม่เป็นไรทำไมถ้าจำกระชั้นไม่จำใหม่มาแหวะมาได้เตยอยู่ไหมผู้เตยปีเป็นไงยัยชัวร์ไม่จะเมื่อกี้เคยใหญ่ไหมเตยเคยนะต้องจังปีเตียพกเรือนมันมันเอาเคยไหมบ่ไปต้องจังปีเตียเกนังเดี๋ยวมาไปสักเวียนเหมือนโจเตียไอ้มดได้ไปโจเตียเกอ่านังเพลอแม่นะกดหาวกดได้เพื่อไทยให้หาวเวียเอ่งกดหาวสู้มาเพลอก็ท่าสู้สู้เรื่องไรสู้เรื่องยังไปก็เอานั่งนั่งอ่านเรื่อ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 งจบจะว่านั่งปราบไปทำไมก็ปราบในทางพวกไอ้ถอดเลนถอดทุกอย่างตรอมบ้านเรื่องการจบก็การชวนจังฮะตรอมบ้านไอ้จะยังไม่ดังไอ้ไม่ไงงอมพวกไอ้มันปราบยังไงนะไอ้ตรอมบ้านงานจบก็ต้องไปถึงพุทธแอบไปเพลย์จังจะมันดังทวายจะรูปยังจะเธอใส่นะตำนาเป็นยมตะตะสู้ก้อนมาดังทวายจะรูปยมตะเธอเรื่องเท้าเตี๊ยบแบบนี้ดอเธอซีปูบิงไงนี่ไว้ยมวิ่งดังบันดังทวายจะรูปยมตะด่านี่มวยเกลังยมจอยทำมันไอ้ไปไอ้ทำไมแต่พาไอ้กระชั้นป่านไอ้จะไหมมาเตะบังไอ้มันจำแต่มามุนไงไอ้จะเตี๊ยบกระชั้นน่ะไอ้ไงนังทัดเติร์ดเลยมาตัดไอ้มาไว้มาอะไรไปสู้ไอ้อะไรไปสู้ไอ้ไม่คล้าสู้ท้าอันไอ้เกนี่ทั้งแม่นออดยมทามแม่เต้ถอดเลงเต้ยมอาบานกุศลไอเต้ไอพี่ทามไอเต้พี่ทามไอก็ทามป่วยโยรุกช่องนั่งตกใจเลยเก้เบาโยกสายคอเก้โยลอยปีกบ้านไงไอ้นั่นจะรอดาวโจกกรุนไอ้ไงไอจะโจกกรุนไอ้ก็มาเก้มาจับไอ้ตอนหายนั่งเพลอเพลินนะเก้มาจับมือมันยมเนยบ่มพลื้อให้บ่มพลื้อก็บ้าไหลไงไอ้บ่มพลื้อไอ้นั่งบ่มพลื้อยายกาเปิดอ้อให้บ่มพลื้อไอ้เตี้ยบ่มพลื้อไอ้ไอ้ละเงินโซดิในครองลูยังไอ้พลื้อไอ้ไอ้ไอ้เพลือเพลือจากรันยมหยาดนั่งไอ้สีใบเจออันไงไอ้บอสำหรับอันจังยมตอนรอเรื่องปูพังตัวไอ้ตอนด่าจ่อไอ้เต้ไปไหนเต้ปูไอ้เนี่ยโยรูปยมตบตบเบาปราโยลุยเกให้ไม่ได้อันเบาเกไม่อันโยลุยหมูเราซีโยโรซีมันปราบยมพองอันนั้นก่อนยมดังนะปูไอ้โยลุยตัวเธอไอ้เธอไอ้ได้สบายเต้แต่สระบัดบัดเต้ไปจับบาร์ให้ไอ้เมาไปเถอะไซอันนี้คำยมคำยมมกปราจิกเกตยูปันไอ้ให้ตบใช้ลุยเกปันปันให้เลยตุ้ยปลอมใส่กอกี่ตีแกแต่ยุ่งไอ้จำเมื่อติดเตี้ยแล้วแกแต่ยุ่งไอ้จำเมื่อติดเตี้ยแล้วบ่าวเวมันมาโดนเตี้ยโอ้กออันเต้ไอ้จำเมื่อนึกเมาหน่อยบุญยงตามกฎหมายตอนขาอึ้งตอนเรียบจ้อมเตยไว้หน่อยเตยจับมีดมุกเดือบบ้านเตยจงช่องจงนะจงจ้ะ
ខ្ញុំថាស្អែកគាត់ឲ្យខ្ញុំទៅធ្វើសាក់សៃចង្រៃម៉ែណៃថាចូលផ្ទះឃើញញ៉ែសាក់សៃទៀតយាយឲ្យខ្ញុំងាប់អញហើយចាំមើលទៅឲ្យស្លាស់ហ្នឹងហើយលេងសោកច្រើនថតវិកវត្តវិកកំណត់ល្អដឹងផ្ដោតមកភ្លើថាចូលមកខ្សែកក្នុងកំណត់ហ្នឹងកំណត់អីប្រាប់យើងរឿងខ្សែកអញ្ចឹងមកវាគុកតែឯងនាំអញគុកទាំងផើមទៀតអត់ដឹងដល់ទេកុំអភ័យមើលយើងមានវិធីដោះស្រាយទៀតទៅអត់ភ័យមិនដៃណែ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 អត់ដឹងអត់ល្ងងខ្ញុំមិនចាប់ធំហ្នឹងឯងខ្ញុំរត់នឹកទៅអត់បានខ្ញុំមិនល្ងងឯងពលឯងម៉េចអត់មិនទីងខ្វែងមកក្រៅទេអេមានណាចង់និយាយអាកែវហ្នឹងអីបាទខ្ញុំមកចប់ទៅកន្លែងចាស់ដោយសារតែឃើញមកនេះខ្ញុំក៏អង្គុយផ្លែទៀតទៅណាអូថ្ងៃនេះតនីដែរនៅកន្លែងធ្វើការវាសូវមានការងារខ្ញុំមកលឺចឹងភ្ញាក់ព្រឹកខ្ញុំចង់ទុកវិញដែរឡើងចង់ហូបអត់ទេចេះឆ្ងល់តែបើកាហ្វេនេះមកប្រជាទាំងអស់ណាមកក្រៅនឹងណាទិញមកប្រជាទាំងអស់ចុះខ្ញុំចេះធ្វើអីទៅខ្ញុំមកលក់ហ្នឹងអូមកបាត់អូយនាំចូលពីក្រៅមកហ្នឹងហើយបាក់កែចេះផ្លៃណាស់លោកមេបោបើគាត់មិនទិញនាំអានឯងលក់ហ្នឹងតែសួរចេះតាមទំនៀមតាមទំនៀមទម្លាប់សួរថាមនុស្សយើងហេតុអីបានកើតមកខុសគ្នាវាសនាមនុស្សអឺកើតមកមិនខុសគ្នាអឺអូបងឯងនិយាយទៅនេះបើនិយាយពីរឿងធွာបនកសលហ្នឹងបនកសលអូខ្ញុំច្បាស់រឿងនេះមនុស្សហេតុបានជាកើតមកមិនដូចគ្នាហ្នឹងដោយសារតែមិនដូចគ្នាដោយសារមែនទេដោយសារបុណ្យកុសលយើងសាងមកយល់ទេអ្នកខ្លះចឹងទៅស្អាតដោយកាយវាចាក់ចិត្តទៅកើតមករូបរាងគេដូចគេហៅថាចង្កេះសំទ្រង់ជង្គង់សំបត់សំមុខសំមត់សំមានចរិយាហូចអ្នកខ្លះហ្នឹងចិត្តហ្នឹងអន្តេរថីច្រឡងកងកាចលូតដាច់លូតកើតច្រឡងមកថៃហ្នឹងមានអន្តេរថីមិនសាថៃទេហ្នឹងហើយដល់អ្នកខ្លះចឹងទៅលូតដាច់លូតកោតកំមេមកំមុំសំដានចិត្តសាមានចឹងទៅចេញមកស្វាចឹងអឺយីអ្ហ៎ពួកឯងទៅសួរខ្ញុំវ៉ាយើងស្វាទេយើងធ្វើមុនធ្វើកសលមិនស្អាតភ្លើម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 មកដូចស្វាវ៉ាស្វាទី1ពីហណៈណាបាទហើយស្វា1គេហៅថាអឺស្វាជ្រូកជ្រូកជ្រូកអាមួយស្អាតបាទអាមួយស្វាវាជាសត្វបាទអាមួយទៀតមនុស្សតែអាចរកស្វាអូហើយហើយស្រុកនេះអូស្រុកនេះអាជ្រូកក៏កំាត់អាស្វាក៏ស្រងដែរត្រូវហើយបងត្រូវលើហើយបើពេកលើហើយចេះពូបងថ្ងៃហ្នឹងញ៉ាំបានហើយយូរខ្ញុំប្រញាប់ទៅរៀបចំឲ្យបានគេតិចរងជាមួយតាម៉ាប់ម៉ាប់គេភ្លេងខ្ញុំក្រុងវលីបាទតែណាម៉ាប់ណាអីមួយម៉ាប់ធាត់មួយឈ្មោះម៉ាប់ម៉ាប់ស្កងពូចង្អុំតមុនហើយគាត់លួចតែខូចយីលេងហ្នឹងដូចពេកឯងលើក្បែរដៃហ្នឹងអ៊ំបងបងអ៊ំរៀបសួរខ្ញុំគូនេះបាទចាយ៉ាអូនពីហ្នឹងវាប្រញាប់ទេណាវាវាខាងភ្លេងគេជួលភ្លេងវាជួលភ្លេងតែគេលើវាមានល្បិចដល់អាពួកអានោះណាហ៎មានល្បិចដល់ពួកអានោះតែយូរតែវាឃើញខ្ញុំវាដឹងខ្លួនណាពួកណាបូតែតែគិញវាខ្វែពួកឯងឆុងឲ្យគេផឹកក៏ឃើញពួកគេមកអង្គុយឃើញតែកោម្លឹងវាដើរទៅអស់លីងមកអញ្ចឹងខ្ញុំច្រានគ្នានេះនៅពេញពេញកៅហូតមកវាជក់ប្រោកវាជក់ខ្លាញ់តែនិយាយមិញសុខតែភ្លេចផឹកវាមានជក់ប្រោកអញ្ចឹងគេវាទឹកជាវាមានផឹកឡៃរីអត់ទេកូនខ្ញុំដាំពុះពុះដែរកូនតែមានដាំទឹកអត់ចង់វែងខ្ញុំតាមមើលអាទិត្យអីតែអាទិត្យអីញឹមហ្នឹងតែបានគេចង់កាគេដឹងណាបងបាក់កាអីមានបានហៅណាអត់ទេឲ្យតបងមកខ្ញុំដឹងឲ្យបងចូលចិត្តញ៉ាំបាកាត្រង់ញៀនណាអូអមអូនពូដឹងមកញៀវអត់ដឹងថាអាប់គ្នាមើលទៅមុខដឹងស៊ីអីមកចុះម៉ូយតាបរិយយើងហ្នឹងមានមិនដឹងនឹងមកពីនេះសួរតែមួយឆ្ងាយមិនខ្ញុំសួរតែខ្ញុំសួរអូនសាអីនិយាយចង់និយាយរឿងកូនណារឿងឪដឹងចិត្តគ្នាឯងមកសួរតែឃើញក្មេងសួរអាយចាំសួរចាំលៀងមកសួរគាត់ផ្លេតមកអញឲ្យលុយដល់គ្នាតាអញ្ចឹងលោកអ៊ំចេញខ្សែអីលោកអ៊ំណាឆ្ងល់ដល់កំឡុងមុខអីឃើញអញអ៊ំនេះអឺនេះក្រុមចាស់ទុំតាតាអញ្ចឹងខ្សែអីតាឡើងដល់តាធ្ងន់ទម្លាក់នេះមើលទម្លាក់នេះមើល
จังขมุยเด้อบ้องเจ๊มสายเก้บ้องโอ้ยเมื่อตึงรอสอนๆมั้งจังไอ้กบานนะก่นไอ้ชวายเนี่ยไอ้ก่อนหุชวายนั่งนี่เอออย่าบ้านกูมาชลุดลอรู้ล่ะชลุดกูชลุดจังกันเจโรซี่ไอ้ดิเนี่ยผมญมมอนึงเจ้ดิก็ไม่มอดิปัญหาคือกระดาวกุ๊กเอ๊ะนี่ควายซอลปีตกข้างนอกน่ะอดเด้ไม่ฮะไม่ไม่เด้ไม่เด้กูจะพักเอาตัวเกดดังการลดดอกมาเกดเด็ดคืนคลายคลายอย่างนี้นะเควนะเนี่ยเต้ลูกตาลูกปูลูกปูลูกตาลูกปูต้องเล็กลวนเออเยี่ยมมากคนมวยได้จะดูไปจำหน่อยตรงเตี้ยนะคนเอาการตรงนี้ก็จะการตรงนี้เมียขย่มไม่ได้การตรงแต่มุดตัวกลางแต่มุดตัวกลางย่อมไอ้ยายกลางเงี้ยเยอะไอ้ตาชูตาห่วยน้องมาจูนลงแน่ดอยบากาซูเกอร์ฟรีแน่เมียนจมือตึงนมแอมก็อาจเปิลกำลังบานบากาเลือกไปเพสยะเปิลกำลังเฟรนซียูกอดงานช่างยำมวยบานประยอยไปงานด้วยกระโอลแอนด์วันเพสยะโปคาริสเวทพร้อมในสุขภาพละอ้อชิมมวยไอจังโปคาริสเวทบูลดักมีโกโกเรรูชิซานมอนผลช่างโดยแมสเนี่ยอาจโบกบานเลื่อนจึงจะรดลงสะอาดขมิ้นสนามเปรตโดยกรูช่วยดับกระอักวดเพิ่งเลงระบบโป้เนี่ยปูไอ้ยัยมัดบอกปีมัดบ้าเยอะกากาพายเชียมาเยอะมุนแบบปนนมจันเบาครูซาจะกวนนังกวนโยกไหลแต่เอาครูซาให้กระดาษน้ำกระดาษน้ำมีเหม็นเต้นไอเหม็นเต้นนะโยต่อประจำประแต่ใส่ก้อใส่ก้อไหลใส่ก้อนโยต่อไอแบบปนขยมประแต่ประจำหาการไปกับบ้าเยี่ยหายหน้าตัวเป็ดโยลุยลุยตัวเป็ดปนนมคุยก่อนนัดจัดคางนัดอักการนู้ดเต้นนัดอักขมุนเต้ก็พร้อมโยใส่ก้อคืนนังตุ๊กให้ประแต่ไปได้ตัวกวนทำบ้านประจำแต่ไรประแต่ประแต่ประแต่เห็นอเปย์ก้อตัวเยอะอเปย์ไปยมเยอะมาเมื่อไงให้อาเป้ไปได้ไปได้ยืมเงินอาสนามเกินนั้นอันนั้นเกิดติงเมียมันเต้นพรำชีแมนให้ได้เพื่ออาใส่คอจะได้ปุ่นน้ำปุ่นยอดปานมือกระไรหนึ่งตู้ตัวซองเกี่ยอ้อมาซาหอยดาซาหรือทาเรื่องการใบกระบาลให้พระเจ้าแบบมุนนั้นปรักมันนั้นปรักมันยังอาการมาได้เชื่องลังระเบยวิมีนใบกระบาลนาบีจังสู้วิดังดาวิธาปูวิมินวิเธอจังดำใบเอาเกี่ยนัดเอาเกี่ยนาตัวเราไอ้ตัวใช้เลยไอ้เกซองไอ้นายบานดังให้ก็เบี้ยเบี้ยดังดังแบบปูมันเบี้ยดาวเบาเกตายเบี้ยดาวเบาขยมเต้มาเกิดเทเลงมาเกิดสมดังจังก็ได้ไม่เนี่ยเดินเนี่ยชื่อจับมันคือขยมเลยบ้าใครอมอ้อยอ้อยชื่อหลังด้วยเหม็นเนื้อไม่ใช่เดี๋ยวอันจันเบาเกตังมูได้ทุกอันไม่เทียดลองจะทำบ้าชื่อจับได้แต่กินเนี่ยเบาเยอะให้กินหมดชื่อเยอะมุกนี่อ่าจันเบาลอยเกินนั่งมันสำคัญสำคัญจันเบาเหมือนนึกนี่จันเบาจันเกินเนี่ยก็โยมเหมือนนึกมาบ่มพวนในจ้ะพวนเงี้ยนั่งอมนั่งเอานั่งอ้อนยมนึกดังไอ้บ้านยมดังทางไกลหนึ่งไอ้ปุ่นยมนึกจมูกทุกนี่ก็ใบสดข้างหน้าก็ใบไอ้ปุ่นยมมาดังไอ้ซ้ำมั้งเปรย์บางทีตัวไอ้ดูไอ้โจสก์มันก้อนไกลดีหรือปุ่นไอ้ดังดีหรือปุ่นไอ้ก็ยังมาอันก็ใบจมูกมันก็ไปก็วิ่งดังได้กับบางนาตาสมาร์ดูมันสมาร์ดอันนี้ดังไอ้ซ้ำมองอีนิมก็เจอโดยที่มันซ้ำให้ซ้ำป้อนซ้ำแต่แล้ววิ่งจันเบาเกี้ยแล้วเบาเกี้ยเบาหมกยืนจังไงกี่หมกโยมเหมือนนึงหมกดื้อยืนจังแต่ยืนก็ทำไม่คือไม่มีให้ซูมเราที่มองเถอะซูตามปุ๊ดก็ยิ่งเพลิดเพลินไอ้เนี่ยเราหาซูยิ่งเราดังมองวิ่งเพลิดเพลินไอ้เท่ตามปุ๊ดเบอร์ยืนมันจันเบาเกี้ยก็เกี้ยอัดไอ้เบาเยอะหนึ่งมาสู้ข้างหน้าบ่ที่มือพันธ์มาแต่มาแต่บ่บ่บ่มาขี้มอไปคางกรมหุ่นกาเตเวแล้วก็อ้าโรคไรคุยสุบุ้นเย่แต่ปู่อ่ำมอเลื้อนเลื้อนเถอะปู่เบาก็การมุนจังได้เนี่ยมอเลื้อนเลื้อนเนี่ยมอดตาดมือมันเปื้อนเปื้อนเปื้อนอะไรเราเลยมันจะเรียนมือกี่ดังครูซีบาดบ้านอมขี้มชิมูสับระดีขี้มอปีธนีกีกาเตเววิดได้ลือกาเตเวอันนั้นมาคุยมั้ยจําเอาเด็กจะไปเอาชื่อธนีกีกรมธนีกีบ่ខ្ញុំบ่ามาไอ้มาต้องสมมุติตัวตักนี่บ่าอันนี้ธนีกีบ่ខ្ញុំมาធ្វើวินิจฉัยตนภายในข้างรายวัตถุบ่าบ่า
โอ้เปียกพอนั่งกุมใจไอ้นั่งมีนกาพระไอ้นั่งมีนกาพอจำนั่งดอลเนี่ยได้ใส่ไหนนั่งไงบ่านึกหรือกินใจได้แต่นั่งวิจารณ์จานจานธนีกี้น่ะกี่ทวจังนะนั่งเลยอากาศเทไว้ได้ลือตมก้าได้มั้ยนี่เต้ต้องมาดอสกขมายบ่องพี่บ่าวยังประกาศในสกเกมีด้วยชีในลูกบายอารับสวีอะแล้วคือยังมีมาดอสกขมายดำใบกําออยประชาชนขมายยังนั้นคือถ้าទី1ជួយកំឲ្យប្រជាជនខ្មែរយើងមានផលលំបាកនិងក្រអីចឹងណាចង់ឲ្យប្រជាជនខ្មែរយើងមានបានដូចមកដល់ម៉ានថ្ងៃហើយបងអេមកយូរហើយមកហ្នឹងបើតាមប្រព័ន្ធដល់មកយូរហើយតែមកបានកាលគាត់ថាយើងទៅតែផ្សព្វផ្សាយប្រជាជនខ្មែរយើងតែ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 អរេខ្ញុំកាត់តិចខ្ញុំគាត់ថាខ្ញុំស្ដាប់នេះលក្ខណៈដូចមកណែចឹងនិយាយ100ម៉ាត់មកខ្ញុំអត់ទាន់ជឿមួយទេនេះបាទខ្ញុំជាតំណាងឲ្យធនាគារខ្ញុំសម្រាប់ធ្វើការតំណាក់តំណងជាមួយអតិថិជនបើអតិថិជនមានបញ្ហាខ្ញុំខាងធនាគារគេបញ្ជូនខ្ញុំទៅធ្វើដំណោះស្រាយអត់មានបញ្ហាអីទេបាទអញ្ចឹងនិយាយថាដាក់ខ្វះខាតចង់សល់លុយសល់កាក់ចង់ដាក់លុយអីដើម្បីយកប្រាក់ចំណេញទៅបងត្រូវហើយត្រូវហើយឬគេសបឆៃផសឆៃប៉ុណ្ណាហ្នឹងចាច់មកគេច្រើននិយាយណាបាទអត់ទេអត់ទេសាអញ្ចឹងហ៎សានេះអំអំជួយមើលអាចស្រ័យអ៊ំអសលនៅខាងក្រោយចាអ៊ំខ្ញុំតាមបាត់ក៏មកតាមផលអត់មានទេខាងខាងមុខឃើញណាមឃើញខាងមុខខាងមុខអសលខាងមុខមើលប្រជាឲ្យអាចឹងអូគេអ៊ំដល់ធ្វើគ្រូដាក់ឡូមែនវាមកឃើញឯងអាហុចអាចេះត្រឡប់ហ្នឹងចាចង់បាក់មុខអញមែនតែមកគេអាចមែនទៀតបែរមកបាក់អញនេះគេគេប៉ិនភ្នំមកគេមកយកអ៊ំជំរាបអ៊ំថាធនាគាររបស់ខ្ញុំសម្រាប់ធ្វើដើម្បីគេហៅថាកាត់បន្ថយនៅភាពប្រក្រតីសម្រាប់បងប្អូនដែលមានប្រាក់កុំទុកប្រាក់នៅចោលអត់ប្រយោជន៍យកទៅដាក់នៅធនាគាររបស់ខ្ញុំដើម្បីសីកាប្រាក់មិនអញ្ចឹងណាតែមួយហានិភ័យទៀតនៅពេលដែលយើងដាក់ប្រាក់ច្រើនជាប់ខ្លួនអញ្ចឹងឧទាហរណ៍ថាជៀសវាងក្នុងការបាត់ឬមួយក៏ឆេះទៀះឬមួយក៏អីហ្នឹងទៅយើងបាត់បងហ្មងតែបើយើងដាក់នៅក្នុងក្រុមហ៊ុនហ្នឹងទី1យើងបានការប្រាក់ច្រើនដូចថា100អញ្ចឹងយើងបានទៅដល់តែ30ដុល្លារខែទី2យើងបាន40ដុល្លារបើសិនជាយើងចង់បានការប្រាក់ច្រើនយើងអាច1000 2000ឬមួយក៏10000 20000បាទឥឡូវអណៃទុកជាលេខទូរស័ព្ទឲ្យយើងកោជាស្អីមួយនៅ3គីឡូម៉ែត្រទៅអញ្ចឹងទៅមិនណែមណែមមកយើងបាទមកសុំមួយមកបាទមានត្រូវការទៅណែទៅណែមចង់បាទញ៉ៅប្រាក់អីដើម្បីយកផលខ្ញុំសុំមួយដែរបាទបាទបាទសុំមួយដែរយើងមើលឃើញសំណាងយើងបាទអរគុណបាទយើងយើងមកយកកាលណៃចង់បងអំជិះចង់បានកាតមួយបាទខ្ញុំអត់មានកាតអត់មាន Facebook អាហ្នឹងវិញចេះអូនចេះហើយចេះយកមែនតើណែអូនបាទចាខ្ញុំថាអញអស់ចាស់នៅហើយអញហ្នឹងទៅញ៉ាំរស់ទៅអេបអេបអេប friend ហ្នឹងញ៉ាំញ៉ាំមិនតោះគេទេអូកុំចូល safari ហ្នឹងមើលលោកអើយលោកនៅចាស់គេទេវាយចាស់កូនទេចុះកូននៅកូនកូនរបស់ចៅនៅទៀតលោកអើតាជាងគេបងលើគេហ្នឹងចាចឹងចឹងចឹងជំរាបលាសិនណាចាបាទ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 ខ្ញុំផ្លាច់ណាក្រុមហ៊ុនកាទេវចាអ៊ំអេពេលអេតទៅកាន់ព្រមហ្មងណាអ៊ំអាគីមអីអាសាច់ឯងណាចឹងចឹងទៅទៀងទៀងអាឈូឯងខែអញនឹងរីកចម្រើនមែនមិនរីកចម្រើនទេឲ្យឯងមកនេះវាដូចជាអារម្មណ៍ផ្សេងមកដូចជាទលំទលេបណ្ដាពេលផ្លុំឡើងដើរទៅលុយរីឲ្យពុក20000មើលតែកាត់ប៉ុណ្ណេះយើងតែអត់ទេខ្ញុំនៅតែមិនអស់ចិត្តរឿងអាក្រាន់នេះខ្ញុំពូគិតខ្ញុំចេះពូកង់ប្រាប់ពូឯងប្រាប់ពូឲ្យពូជួយដឹងលឺឲ្យមិនខ្មិចជួយឲ្យខាងមាត់កិច្ចគាត់ជួយស្រាវជ្រាវយកបន្តអញ្ចឹងណាក្រៃលោមានមុខសញ្ញាឲ្យអាចតាមដានចាប់បានវាពិបាកដល់ថាខ្ញុំចាញ់បោកគេខ្លួនឯងគ្រូសាខ្ញុំហ្នឹងប៉ុន្តែបើសមត្ថកិច្ចគាត់មានចំណេញអ្វីមួយដែលអាចស្រាវជ្រាវដឹងពីការបោកប្រាស់របស់គាត់ហ្នឹងគឺវាមានភាពយុទ្ធធម៌សម្រាប់ខ្ញុំបាទឥឡូវវាពិបាកហ្មងដែរវាខ្លាចអាគេធ្វើល្អក៏មិនហ៊ានធ្វើល្អជាមួយគេខ្លាចតែគាត់បោកដូចគាត់ទេបាទឥឡូវទេអូនចាំមកចាំចៃរឿងហ្នឹងបងអេតទៅហើយធ្វើហ្នឹងគេដើរផុតផ្ទះតិចមើលអូម៉ូយអាចឆ្ងល់ឯងគេធ្វើការណាពួកគេមិនមានពេលនិយាយមួយយើងទេជួនកាលគេធុញមួយពួកអាស្ទាវហ្នឹងគេនៅឃើអាចាស់នេះលុយខ្វៃគេឲ្យលុយខ្វៃគេហ៎ហេងចាញ់បាទឥឡូវនេះយើងមកជុំគ្នាអស់ហើយខ្ញុំចាប់ដើមនិយាយរឿងមកទៅតាក់តងនឹងអារឿងខ្ញុំទៅជុំគ្នាផ្ទះខ្ញុំនេះនៅនេះក៏វាល្អដែរនេះវាក្តៅពូខ្ញុំអត់ចេះនៅអាផ្ទះក្តៅក្តៅអញ្ចឹង
ไอ้ระบบดาตังฮาลดาตังสนใจได้คลาสให้เดี๋ยวจะเลือกตังเตี้ยปนน้ำไว้ในตังฮาลอ่ะตอนนั้นบ้องใจเรื่องการเงินฉันต้องหาหนังแต่อันนี้มันสนใจไอ้ดาตังยุบสายตึกเรือในกิจการที่นู่นดาตังสายมีบ้านลุยบ้องเกย์เต่าดิไอ้พ่อจะสู้บุญมือบ้องเกย์ปูเด้อไอ้ไอ้ต้องดาแล้วจะชุบมันซ้อมมาเรื่องจังแล้วมาสลับกันมาจังมาจังนะมาเต้นกิ๊บสกัดยืนหมองอ่ะกิ๊บมาแล้วอยู่แล้วยืนหลบได้บ้าบ้าแล้วสลับผู้ก่อนเจ๊ก่อนจังยืนไอ้เจ๊บ่อยยมมาใส่เป็นเปย์ตัวนี้กางเงินชัดเอาหน่อยแล้วเจ๊ปุ้ยบอกเป็นเก่าเด้มาเจ๊ใส่สลับคนนี้จังแล้วยมเจ๊ใครมองหน่อยแล้วอาณาคัมรักอาณาเจ๊ตอบลูกมดอะไรนะลูกมดเข้าไปไม่คมสกายต่อเจ๊จะมาหน่อยมาแล้วสลับอันสมเวรเขาไอ้นี่มั้งท่านน้อหาละสัตว์ถึงครูนะจ้องปู่ตะเอียมได้ใหญ่นี่คุยมาบ่แจ้หือนั้นยมให้ปู่นายมานั้นจะตัวอ่างกาประจําใส่กอหลุมมุนน่ะปู่นายทํายกใส่กอมาประจําដើម្បីจะมือพยาบาลครั้งแต่อะละครั้งนั้นมาบ้านชูบิบว่ามีระบบสนามไม่ดีบ่บ่าให้จะจรใส่กอนั้นก็นายยมมาประจําก็ไกลแม่นใหญ่อ่ะปู่ถ้าอันนี้อ่ะมีระบบให้พอนึงบ่ามีมีเฮ็ดพอบ้องจะเฮ็ดหาบ้องเอ๋ง មកខ្ចីមកប្រចាំតែកបងឯងហ្នឹងបងឯងហេតុផលគឺយកទៅលុយទៅដើម្បីព្យាបាលអាក្រាន់វាបានបុកបែកក្បាលប៉ុន្តែចាស់ស្ដាយខ្ញុំសួរបងអូនខ្លាំងហើយគាត់ធ្វើសាក់ស្អីគាត់ផ្ដល់ព័ត៌មានថាគាត់មិនបានបែកក្បាលទេគឺបងឯងយកវាទៅថតលេងថតលេងសួរហើយថតលេងមកថតមកដើម្បីមកខ្ចីលុយប្រពន្ធខ្ញុំយកមកប្រចាំបោកចិត្តប្រពន្ធខ្ញុំនេះបាទដើម្បីយកលុយគេទៅមានបំណងអីបាទស្ដាប់មួយនេះហើយត្រៀមកាលហើយទៅខ្ញុំនិយាយលក្
ลงไอ้มันสุดแล้วมันอามือมันใบกระบาลทับใบกระบาลจะมาพูดกินอ่ะยัยสันนะไอ้สักกี้อ่ะเราอยู่ตัวกี่บอสไลสันนุนยัยเต้กาวิทโอดักชมทอดเรียนนั่งถ้าเราบ้องอ่านนี่ตะมุนสันได้เอาไปเตรียมกระอาหายอะไรยัยสันนั่งนั่งสันย้อมเอาไปเธอใบกระบาลจังแมนเธอสันได้จังแมนครึ่งคู่มันน้องย้อมแจ๊กย้อมตะการลุยบินอยู่ช่วงมาจ้องลุ่มเมียช่วงเต้มีนย้อมมีสัตว์แมนไอ้จ้องลุ่มเมียย้อมเต้จังย้อมย้อมคือย้อมอะไรมาช่วงเมาปนช่วงย้อมมีสัตว์บอกช่วงเมื่อแต่ประจำเราไม่เชื่อเราโยมมือวินิจโยกเราซีไอ้นี่ยังมาเคยจะบึกช่อมติ่งใจท่าแต่เราซีวินิจโยกครูซาร์มันเอาใช้ได้ครูซาร์ที่บอลเอาหนังช่วงมาเรียนเราเต้ยมเตรียมการลุยจำบัตแมนเดี๋ยวสมองตรังเต้ยยมซาร์เพียบยมเตรียมการลุยจำบัตแมนเอาซาร์ที่ยมเตรียมการวินิจโยกวินิจโยกลุยวินิจโยกน่ายมมันเคยวินิจโยกไอ้ไอ้ไงนั่งเกี่ยมเอาไงนั่งเกี่ยมเอาเกี่ยมเอาแต่ยมเมายมเตะเอาบันดังบดอยอ๋อแล้วน้องดังอ่ะบ้าบ่ายค้างตะเนียเกียนั่งมันนั่งไงบ่ายบ่ายโจจ้าอะไรปี้บ่ายมาโจจ้าอะไรอยู่มากกว่าโจมั้งเออนั่งเอาไหนมาเออไม่ไอ้เจ๊กไอ้เจ๊กบาดไอ้เจ๊กไอ้เจ๊กมอสควักเนี่ยควักเนี่ยไอ้ตัวควักไอ้ปิงก้าบาดอ่ะคนบาดขันยมคอยมโยกรูปนั่งมาประชาดำใบเชยลอยบันไตบ้านยมไปกอดตาไอ้ก้อมเองตั้งแต่กำกับยมยมได้ใส่กอดด่ามาเมียตะปีมาเยอะปุ่นมือกันไอ้ยมโยมือกันไหลยมได้ปุ่นยมกอดทั่วชั้นตอนเจ้าแม่ปูจ่ายกัดติดจังโรซี่มาโจมาอัดบัตรทวีมันทวีบัตรนะเมื่อไหร่เมื่อไหร่เอ้ยจังอีบ่งมันจังเมื่อยบัตรเนี่ยทางตะเกียกแค่เนี่ยใครเจ๊บัตรงานบ่าไอ้ตัดอุ้ยนู่นนะขั้นแรกก่อนเนี่ยใช่อากงเนี่ยบังมันเอ้ยต้นบอกเพราะแจนะอะไรหนุ่มบกไม่คมประมาณใครมันช่องกับมันดักวิดีโอเฉยๆบ้องมั้ยบาดก่อนมาป้อนดอลลาร์ใบป้อนดอลลาร์แล้วจะไปเจอบูมบ้อนมาป้อนดอลลาร์ใบป้อนดอลลาร์ไหมมาป้อนกาประมาณคางกูการบอกตัวนี้กี่ขยมนึงมาป้อนคายตะบงมันใบร้อยดอลลาร์ให้คายตีปีบานบุญร้อยมาคายล้างร้อยนี่สระให้ประดาวบอกยืงนึงใบป้อนดอลลาร์นึงใบป้อนดอลลาร์ยืมเงินเด็กบอกยืมจังตังไม่ใช่จังตังทางมาไอ้เยอะเลยเราประคุณสายยืมเยอะตัววิดีโอเยอะไอ้เงี้ยไม่ถูกคันบอกมาเช่าไรท่าอ่านแอนนัดเคยอยากกันใบกระบาลปั้นนั่งไม่มาแต่กาแต่บองดักใจคือใช้สตรอปจับอ่อนนะคือประจำสตรอปจับปั้นเหมือนไอสตรอปจับอยู่เลยอ่อนนะยืนไอสตรอปไปจนกระทั่งไอประกายลองนักก็ยืนไอประกายถ้าบองถ้าร้อยนั่งเถิดถ้าบองเจอการลุยไปเยอะแล้วทำดีกี่เดือนมาเนี่ยจังไม่ใหญ่ขึ้นจะดีกี่มาคือไหนก็ชุบประกายช่วยแล้วจังปั้นนักก็แทบบองได้จังไม่กดทางสายกอไปไอกระไรสายกอกระไรแล้วมันนึกไอใหญ่บานเรียงครูนไอทางสายกอบองกระไรบองทางสายกอบองปิดปั้นแต่ไว้ได้เจ้าสไลด์คือไอบานประดับเม็ดไอ้ตัวสควอชใส่กอกบอลไอ้ตั้งหมดบอลไอ้ยืนเอาไปบอลอะไรต่างๆเราขโมยเงาเงาสีเด้อขโมยเดี๋ยวไอ้มันเพื่อสควอชระบบประดับสควอชระบบเป็นเหมือนเป็นไอ้นั่นก็ขวานยังไม่ตกใจไหมตกใจเนี่ยไอ้เป้ปันยังจังเนี่ยไอ้ตั้งไม่ไงนั่นนั่งมองนะวิ่งจังไอ้ตอนจะเข้าไปไอ้อันหลุดเบี้ยไอ้ของเบี้ยไป
นี้ธนีกี้กินมาแล้วสู้ธนีกี้กินมั้งจุ่มจุ่มไปเยอะกูอ่านมากระป๋องงอปลื้อเฮ้กันปากกันยังไงนะดาวอีหลอจะบ้าให้ตายยังอัดนะเกลือปุ้งปั้นแต่มือคือยาปุ้ยบอกไอ้ที่ยังยิ่งเราจะมันซาดเนี่ยยมินกดจีพาตังโอดีพาตังยังไอ้ยมอะไรเราปูยมช่วยบ้านอ่ะปนังนะปูยมเล่นเห็นแบบปอนที่ไรแต่ปูช่วยติดลิงจะยมมาไงทุกไอ้ที่ไหนปูยมจะยมมาแต่โอ้โหบอกไอ้เธอบ้านไปไปใส่ยาบ้างมันเลยฮะมันสัตว์เพี้ยนเลยนะเรื่องงบอ่ะคันนี้ดังไอ้ยมนนท์เอาซาเคยเดียวแบบมันมันจะมือนะปู่บ้ามันมันจะมือยมมันพูดจังแต่ยมอะไรเบียเปียปวนนั่นแหละไอ้อาผมเปียเปียให้ไอ้ไอ้นาเก๋ตาบาร์อะต้องมองแล้วอ่อนอดมีนใจอะไรเดินจ้าอดมีนใจอดมีนใจอะไรอย่างเงี้ยอย่างเงี้ยจะไปบองแอตเตอร์ขึ้นเงินเพิ่มอย่างโอ้ยยงไอ้เพิ่มบองจังไอ้มีนใจจะต้องมีควอตไปชอบบองได้ยังบองขอบคุณบองมากครับเลสันนะจังมาขอบคุณมากอดมีควอตเพียงสิไหมเองอัดไอ้อะไรจังบองจูบักนี่อ้าวใช่เออต้องทำบ้างเออจริงไหมก้อนก้อนปลาเอ้ยเราไปเอ้ยจังมันก้อนน่ะเห็นปลาได้ก้อนตามนะก่อนมาจะเรื่องเรื่องกันไหมไอ้ไหมเต้นนั่งอ่ะไอ้จะจูนกราวก็แค่ห้อยยำไปเชลเตอร์ดิแล้วปูยมอ๋อจัดเต้ปูเราไอ้จุยสมรู้เบอร์ตามตาน่ะการเงินนั่งมือมาปูอะไรโอนเรื่องนั้นเวียมันอาจับโดยที่สูดบาเวียเราจะตามตามต่อที่ท้อนะแบบครูซาช่างมาไปกวาดมาเธอถ่อมนาถ่อมดาเนี่ยเลยอาบินเรื่องยังอาบินสุดตั้งกวาดซากวาดยัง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 เรื่องยังยังจันกวาดสองทางยังมีสนามมีไอ้สนามไอ้จึงก็ปูตกจมูกบ้าเนี่ยเธอประจำไปยังบ้านสำหรับใช้จำจับจับไว้นะเฮ้ยมาทำไมเฮ้ยกลางเหี้ยบ้าจังบ้าเงาคือท่าเรียบโอนสนามบ้านี่นั่นนี่บนขนมดมบ่อใดยังมีนวดนักบ่ายบ่ายนั่นนะปู่เว้ยมีนจ้ะนั่งไอ้รอวัดรอปกยมกอดดึงจะเรียนติดโยกอดตื่นในวัดให้กอดน่ะเปิ้ลไม่ต้องอะไรช่างมาบ้าอมอมมาบ้าบ้าไหนบ้องมุกอะไรยมรอตึกดำใบดำตึกเฮ้ยตะโกนตะโกนมีนาช่วยกระเต้มวยรอใบเรียงๆขลุ่นเออจะมือตะกี้มอบ้านอันจะมือหาวมะมะมะจะมือ